এখন রান্না বান্না শেষ করছি। আমার লাভলি আফায় তরকারি লই আইছইন আর হুটকি চাটনি লই আইছইন। তানর গার্ডেনর পাতা চাতা দিয়া মাছর তরকারি রানছিলা আর হুটকি চাটনি। মানে আমারে কল করছইন, আমি গিয়া খাইতাম, কইছি, "সরি আছে, আমি খাইতাম না, যাইতাম না।" সো বুঝছইন তো, হাছাও আমি যাইতাম না, গুসা করছি তানর ঘরো আর কইছি যাইতাম না, ওটা হুনিয়া এখন লইয়া আইছইন। তো আমি থুড়া ভাত লইছি, ও ভাত দিয়া ও চাটনি গুছিন খাইলিমু, কারণ তরকারি দিয়া এখন খাইতাম না, মানে বেশি লেট। সো থুড়া খাইয়া দেখিলাই মজা নি। আর ফাটার মাঝে ফিশিয়া বালা করি চাটনিরে লইয়া আইছইন। আমার লাগি মায়া নাই রে, লাভলি আফার আমার লাগি মায়া নাই। মায়া যদি থাকতো, তে লইয়া আইলা অনে। মায়া আছে নি গো? আমি জানি কই মায়া নাই, মাতো না দেখি। লাভলি আফা আবার করে দি, আমি এইমাত্র রান্না শেষ করছি, কইরা আইবার লাগি। আমি কই, "না গো আফা, আমি রান্না কররাম।" কইন তো ইয়াইতাম বলে রান্দা বান্দা, হুনছইন, অত মায়া করইন। তারপরেও আমি কিলান কই গো আফা, তুমি মায়া করো না আমারে? না, না, তুমি মায়া করো না গো, আর আগর লাখান ইয়ে খাইতাম হইতাম পারি না। কলজা খাইতে খাবাইয়া কয়, কলজাত লবণ। লবণ লাগছে না। তোমার কলজা খাবাইলেও কইমু লবণ কম হইছে, মজা হইছে না। বিসমিল্লাহির রহমানির রহিম। আল্লাহ। যে জাল দিছইন, আল্লাহ, যে মজা। হিদল শুটকির ভর্তা এত মজা রইছে। আফা গো, thank you. হইলে আমার রুচি নাই গো, লাভলি আফা। খাইতাম পারি না আগর লাখানি। তুমি তো জোরে আসো না কেনে, আমি মাতি জানে। জোরে আসো, তোমার লাগে শ্বাস বন্ধ হয়ে যায়। আচ্ছা, তো অনেক কুটা দিও না, অনেক আমি শুনবো কিতা কই। ইয়াল্লা গো, লাভলি আফা, আমার রুচি নাই, খাইতাম পারি না। হইলে তো যে মজা হইছে, ভাত আরো চাইরটা লইয়া খাইতাম হইব। না, আগর লাখানি খাইতাম নু পারি না, তো নি কিতা হরমু হোসাইন। এটা হইছে তোমার হাজবেন্ডে ডিগ দিলাইছইন, নজর লাগাইলিছইন। তুমি কিবা আমার হাজবেন্ডে ডিগ দিলাইছে, খালি রাইতে হারা না। যে মজা হইছে গো লাভলি আফা গো। এটা আগর লাখানি যদি নইতো, খাইতাম পারতাম। তাহলে এটা জানো নি, এ হান্ডি ভাত এখন কু জাগাত বইয়া খাইলাম, মানে ও চাটনি দিয়া। কালকে থেকে তোমার দুলাভাইও খাবে না, কালকে খাবে না তোমার দুলাভাইও ভাত। ও দুলাভাইরও মনে হয় আমার লাখানি রুচি নাই। তো তুমি, আমরা তো খাইতা পারইন না। রুচি নাই দুলাভাই, আসলে মনে হয় রুচি নাই গো। এটা আমরা তো চাটনি বাটনি দিয়ে খাইতে ভালা পাই। গাইজ, আমার রুচি নাই, হইলে আমি টেবুলো না গিয়া শুটকি চাটনির গেরানে আমি কিচেনো উবাই উবাই খাইলিরাম। হইলে আগর লাখানি খাইতাম হইতাম পারি না, আমি কিতা করমু? হ্যাঁ, বুঝছো নি? মানে কমাই মাইয়া খাই। তো বালা থাকউক্কা, রুচি যেদিন হইব, বাকি গেছিন দিয়া খানি দেখাই মনে চাইছিলাম তো মিট কারি এখনকু খাইতাম। রুচি নাই তনকু কিলান খাইমু। কাইলকু ইগুন খাইয়া দেখাই। আমার হাজবেন্ডর আবদার আছিল হিদল শুটকি চাটনি খাইতা, ভর্তা খাইতা। তো আমি এখন রাইত হই গেছে, আর আসলে হেই ফিভারে তানরে বেশি একবারে সাতার, ইতার মাঝে জাল খাইলে আসলে খুবই বালা হয়। তো এখন আমি শুকনা মরিচ 2 ঘন্টা ভিজাইয়া রাখছিলাম পানির মাঝে, আর ওই যে হিদল শুটকিরে বাইজিয়া আমি এই যে আমার গ্রাইন্ডার, ওই গ্রাইন্ডারের মাঝে পানি ছাড়া আমি হাফওয়ে কুটিয়া নিছি। সো এখন আমি আর কি আমার লাগি ইজি হইতো করি, কষ্ট হইতো না করি, আমি একটার মাঝে কেতা করছি, ব্লেন্ডার কইরা নিছি। তো এখন আমি এই শিলপাটার মাঝে বাটিয়া নিমু, এখানের মাঝে খালি আছে শুকনা মরিচ আর তোমার কেতা শুকনা মরিচ আর হিদল শুটকি। তো ইজির লাগি আমি আসলে এই প্রসেসিং নিছি, আপনারা চাইলে সবটা একলগে বাইটা নিতা পারবা। আর এখানে দেখউক্কা দুইটা এই ছোট ছোট পিঁয়াজ আর একটা বড় রসুনরে আমি কুলা দিয়া নিছি। তো ইগুন আমি একটু লেটে বাটমু, এখন আমি ওগুলা আগে বাটিলাই। তো আমার কাছে লাগে না এত লাল অইল না, আমি চাইছিলাম লাল লাল কইরা ভাত খাইতাম। এটা শুকনা মরিচ আসলে এই দেশ থাকি কিনা, তো এটা লাল নাই, দলা দলা একবারে লাগে। আজকে দেখছি আমার হাজবেন্ডর আসলে হেই ফিভারে, আর আমার মেয়ের অবস্থা একবারে খারাপ। আমার হাজবেন্ড তো রাইত ঘুমাইতা পারছইন না, হেই ফিভারর মেডিসিন খাইলে ঘুমে সাতায়। আজকে বালা টিকে কাজও যাইতা পারছইন না, একটা কাজও যাইতা পারছইন না। আর বিকালর কাজও তো ডেফিনেটলি যাওয়া লাগবো আজকে শনিবার। তো খুব কষ্ট হেই ফিভারে। আমারে সাতায়, আমি মেডিসিন একটা খাইলেও আমার অই যায়, বাট তারারে মেডিসিনেও ধরে না। এবলা বুঝউক্কা কত হেই ফিভার, কত অ্যালার্জি। আর এই বেশর ডিফারেন্ট অ্যালার্জি। তো যে কয়দিন আগে এত গরম দিল, গরমর মাঝে তো কুনু সাতাইল না। এখন দেখউক্কা মেঘ, এরপরে ক্লাউডি, এরপরে গরম নাই। এবলা এই অবস্থায় তোমার সাতায়। আর ইখান অইলো আমার হাজবেন্ডর ডিআইওয়াই করতা আনছিলা। সো আমি নয়া দেখি আর তানরে আর দিছি না, কইছি, "ইটা আমারে দেও।" আমার এই যে নে বাংলাদেশো কুল দিয়া আসলে ওটা করতা, গুয়ার কুল দি বাটাবাটির লাগি আসলে খুবই বালা। তা আমি একটা লইছি, আমার হাজবেন্ডর একটা। তো যুদিন জাল অয় না, তে অল্টারনেটিভ কিতা করতাম অইবো, ওটা জানি মরিচর পাউডার যে একটা, ওটা দিলাইমু। সবটা অ্যাড কইরা যুদিন দেখি আর কি জাল অইছে না, তে মরিচর পাউডাররে থুড়া পানি দি ভিজাইমু, ভিজাইয়া আর এইভাবে আমি নিমু জো করি ফাটার মাঝে বাটিয়া। তো গিয়া বুঝা যাইবো কি, আর নাইলে এই মরিচর গন্ধ করবো। তো আমি এই মরিচ আর শুকনা মরিচ, শুকনা মরিচ আর সিদল শুটকি ভালো করি নেইগি বাটিয়া, বাকি খান আপনারারে দেখাইমু পরে, কারণ এগুলা কিন্তু সাইড থাকি পাঁচবার ছয়বার বাটতাম অইব। পিঁয়াজ আর রসুন দিবার আগে যদি শুকনা মরিচ আর শুটকি বালা টিকে খালি বাটইন, তে আরো বলে, বেশি বলে, যত মিহি অয় তত বলে। এটা আমার লাভলি আফায় আমারে কইলা, আমি আসলে আগে জানতাম না। আল্লাহ, আজকে আতে খবর লইব। শুকনা মরিচ দিয়া বাটাবাটি করা আজকে কিতা লাগি উজাই উঠলো জানোই নি? একটা হাসির কথা কই। আমার লাভলি আফায় কালকে আমারে এই সন্ধ্যার সময় ওলানো শুকনা মরিচর জুয়া আইনা দিছইন, সিদল শুটকি ভর্তা। তখন আমার হাজবেন্ডে দেখিয়া তাইন খাইতা, তে তানরে দিছি বেশ হাফ, আমি লইছি হাফ। এখন তো মাইর লাগাইছইন, কইন না, তানরে সব গেছিন দিলাম না, এখানে আফা এখানে অত এক জারা দিলা। আমি কই, "আল্লাহ, তাইন বেমার, এর মাঝে তাইন ফাটার মাঝে এটা ফিসা ফিসি করলে তানোর আরো শরীর খারাপ করে।" এক জারা আছিল তাইন, এক জারা আমারে দিছইন আর এক জারা তাইন খাইছইন। আমি তোমারে কইরা খাবাইমু নে। ও আর কি উদান মাদান লাগি গেছি রাইত। আসলে রাত খাইলে আমি এটা করি না, বাট তানোর লাগি আমার করৌ লাগের। কই দেখলাম আমি আসলে খাইরা না, আর হেই ফিভারে খাউজানি টাউজানি থাকি এটা খাওয়া আসলে সবচেয়ে বেস্ট। আমি উপায় পাইলাম একটা জিনিস, জাল খাইলে গলাটা ক্লিয়ার হয়। সো ওগুলো আমি বাটাবাটি শেষ করি, তারপরে আপনার সাথে শেয়ার করলাম। তো আমি এমনি বাটাবাটি করলাম, আর এবারে খেলা যারগে, কাতার আর সুইজারল্যান্ডর আজকে খেলা আছিল। তো আমি দেখতাম পারতাম না টিভিত গিয়া, করি আমার ছেলে ফোনর মাঝে আইনা আমারে লাগাইয়া দিছে, তো আমি এবারে গেম দেখলাম, আর এবারে বাটাবাটি করলাম। তো অউ লইয়া আমি দুইবার বাটিয়া নিছি, এখন আরো একবার বাটমু, তারপরে বাকিখান আপনারারে দেখাইরাম। সবতা একলগে অর, ইবায়দি খেলাও দেখরাম, ইবায়দি বাটাবাটিও অর, ইবায়দি আমার লাভলি আফার লগেও আমি মাতরাম। এরপরে অইন্য মুখে আমার ছেলে air fryer on করছইন, সবতা একলগে আজকে। তো দুইবার দিলাম, দেখরানি যত বাটমু, যত নিরক অইবো, মিহি অইবো, অত কিন্তু বলবো। এখনো পিয়াজ আর রসুন আমি দিছি না, খালি মরিচ দিছি। আর শুটকি। আমার হাজবেন্ডে ডিআইওয়াই লাগি একটা আনছিলা, আমি দেখিও তানোর কাছ থাকি আনিলাইছলাম 3-4 বছর আগে, বাট আমি কোনোদিন ইউজ করছি না। সো কয়দিন আগে ফাটার লগে ইকটারে থইছি, কই মনো থাকে না ইকটার কথা। তো শুটকি চাটনি খাইতাম করি, ওটারে আগে রেডি কইরা থইছি। অউ লইয়া তিনবার, আরো একবার বাটলেও অইবো। তিনবার বাটি লাইছি, এখন আমি হাফ অইয়া আইয়া একটু লবণ দিলাইমু। ইখানর মাঝে অখনো আমি পিয়াজ আর রসুন দিছি না, একটু পরে দিমু। খাই গেছি একবার বানাইয়া। লবণ দিয়া আরো একবার ভালা করি বাটি লাইমু, তারপরে পিয়াজ আর রসুন। ইটা না বাক্কা ভালা, আতুত বরে না, আতো জ্বলে না। নাইলে তো আতো জ্বলিয়া অবস্থা খারাপ অই যায়। পানি ছাড়া করলাম তো, থাকবো কয়দিন ফ্রিজারো থইয়া থইয়া আপনারা খাইতা পারবা। আবার 11 o'clock football আছে আর ওটা, ওটা দেখা লাগবো মাস্ট। শুটকি চাটনি দিয়া খাইয়া দেখো রাখা এক জরা ভাত। শুনছো নি? তোমার অ্যালার্জি খেতে হইব নি। অনো একটা, ওটারে তুরানো না, দইয়া মারে দিলাই ওটা। ওকে, আমার খাপ লাগে। So, last one আমি বাটিয়া নিরাম, বাদে এদিকে পিয়াজ আর এই রসুন বাটিয়া নিমুগি। বাটা বাটা ইটাত শেষ। এখন রসুন নিরাম একটু ছেঁচা ছেঁচা নিতাম অইবো, নাইলে ইয়ে পারতাম নায়। বড় একটা রসুন দিছি, আর ছোট দুইটা পিয়াইজ। বাটাবাটি করতে করতে খেলা শেষ, এখন আরোকটা খেলার লাগি রেডি অইরা সকল। তো এর ভিতরে আমি বাটাবাটি শেষ করি আমি এশার নামাজ শেষ করতাম অইবো, তারপরে খেলা দেখমু। আমার আসলে ফুটবল খেলা এত ভালা লাগে। এখন তো বড় হার্ড দেখা যায়। ইগুন করাত গিয়া আস্তা ভরি গেছে। তো ইয়া যাওগি। হুটকি চাটনি খাইতে অইলে কিতা করে ফাটাও। তো দেখউক্কা, বাটাবাটি করি লাইছি। পিয়াইজটা আপনারার সাথে শেয়ার করছি না, এমন সময়ে আইয়া আমার ক্যামেরার চার্জ গেছেগি। তো এখন চার্জ দেওয়ায় আর বেশি সময় লেট করতাম পারছি না। তো পিয়াইজ আর রসুন আমি ভালো করি তো অ্যাড করলাম, লবণও দিছি, দেওয়ার পরে অতটুকু অইছে দেখউক্কা। তো এখন আমি এই কন্টেনারও লইলাইমু, লিড লাগাই, আর ফাটার মাঝে যেগুন লাগাইল থাকবো, এগুন গরম ভাত দিয়া এখন কুতুরা খাইলিমু। হাজবেন্ডর বার চাইতাম না, কারণ হাজবেন্ড আইতে আইতে রাইত 12:30টার মতন অই যাইবো। তো I don't think so তাইন রাইত ভাত খাইবা। লাগলো না নি, যত তো অইছে। লাগলো না নি, যতটা ফিসছি, ফাটার মাঝে জাগা অইছে না, এগু তো যে ছোট একটা আসলে। আল্লাহ, এখন এখান যে সেই আত ছাড়া দুনিয়াত কুন্তুও নাই। আত ছাড়া কুন্তুও নাই। দেখউক্কা চাইন, ইতা দিও তুলতাম পারলাম না। এনিওয়ে, পাটার মাঝে যেগুন লাগাইল থাকবো, এগুন বাদ দিয়া খাইলিমু। আর এই তো লই লিলাম চাটনি। কিলান লাগলো অবশ্যই কমেন্ট করউক্কা। আর আজকে বাটাবাটি করলাম, রাইত 10:30টার মতন অই গেছে। হাজব্যান্ডর লাগি করছি, দেখি খাইয়া কিতা কইন, জাল অইছে নি। আমি তো আরও বেশি জাল দিলাম, মানে আসলে এখন আমি জাল খাইতাম পারি না। আর আমার মরিচগুলা আসলে বালা নায়, বলতে কিতা জাল, যে জাল মরিচও, বাট লাল নায়, লাল কালার নায়। লাল কালারটা যদি অইতো, সেই স্বাদর একটা ভর্তা অইলো নে। তো এখন আমি এই পাটাতা পিষিয়া ভাত খাইলিমু। আপনারা আমার লগে থাকউক্কা। আমার ফোনর চার্জে একবারে ডাউন অই গেছে। আমি এক জারা লাগাইয়া এখন লগে লগে আবার খুলি লাইছি, কই ফিনিশিংটা দিলাই আপনারারে। সো, এদিকে তো কন্টেনার লইছি, ভাতও আমার রেডি অই গেছে। এখন গরম ভাত দি পাটার মাঝে মাখাইয়া অল্প চাইরটা ভাত খাইমু। এই স্বাদটা যারার গেছে পাটা আছে, তারাও বুঝবা কতখান মজা, বুঝছো নি? আবার কেউ কেউ আমারে কইবা, "ও আফা, আপনার বাড়ি কই গো? পাটার মাঝে ভাত খাইরায়?" ও দেখউক্কা, যে ভর্তাগুলা লাগাইল রইছে না নি, ওগুনতা আমি খাইরাম। আর এত কষ্ট করলাম আমার, ও দেখউক্কা, ওখানর মাঝে কিন্তু তুষা একটা উঠছে। ও দেখরা নি, এখান লাল, এখান ওলান আত দিলে ফিল করা যায়, ভিতরে সফট অই গেছে। সো, এটার মাঝে তুষা উঠবো। সো, অত কষ্ট কইরা যেহেতু খাইরাম, তা অইলে তো ভাত মজা কইরাও খাই। আর এইরকমর আমি দেশও খাইছি, এইরকমর আমি ওখানো সকল সময় আমি ভাত রান্না করি, এইরকমর ভর্তা রান্না করি, আর গরম ভাত দিয়া খাইতে আমি বেশি পছন্দ করি। সো, আপনারাও খাইবা, যারার গেছে শিলপাটা আছে, তারা থোড়া খাইয়া দেখিলাই। বিসমিল্লাহ। হায় হায়, উফ, সেই স্বাদ, সেই স্বাদ রইছে। তো কুইকলি কুইকলি খাইলে 11টার সময় তো আবার ফুটবল, আমি গিয়া খেলা দেখতাম। খেলা কে কে ভালা পাইন অবশ্যই কমেন্ট করইন যেন, আমি কুইকলি কুইকলি খাইলিরাম। তো আমার ভর্তাটা যদি আপনারার কাছে ভালা লাগে, আর আমি কুইকলি হওয়ার লাগি দেখছইন তো আমি ব্লান্ডার গ্রাইন্ডার ইতা ইউজ করছি। সো আপনারা এইভাবে ইউজ করিয়া আর কুইকলি করি লইবা। আর এই যে শিলপাটা, ইটা কিন্তু প্রপার স্টোন দিয়া বানাইছে, ইটা পাত্তরর, ইটা কিন্তু হাতর বানাইল না, ইটা অইছে পুরা পাত্তরর, যাওয়া পাত্তর যে কই, ওটা পাত্তরর। সো ইটা দি পিষতে পিষতে নানি পিছলা অই গেছে, তো এর লাগি একটু সময় লাগে মিহি অইতে, কষ্ট অয়। সো আমি ইটারে একটু টুকাইয়া নেওয়া লাগবো আরো। দেখি কেউরে নি আমি পাই, আমার হাজব্যান্ডরে অথবা আর কেউরে, কারণ পিছলা আসলে বাটা যায় না। তো রেসিপিটা যদি ভালা লাগে আর এইভাবে যদি শিলপাটা থাকে আপনারা কইরা খাইবা। আজকে এই পর্যন্ত, দেখা অইবো নেক্সট আর কোনো ভিডিওতে, নেক্সট আর কোনো দিন। আসসালামু আলাইকুম, আল্লাহ হাফেজ। ইয়াস, আর একটা জিনিস মনে অইছে, ইটা কইছি না, ওই যে আমি মরিচ, এরপরে মরিচ, এরপরে হুটকি, এরপরে পিঁয়াজ আর রসুন আমি যেন ভাইজ্জা নিছি, ইগুলা দেখাইছি না, ইগুলা সবসময় আপনারা যেলান ভাজইন, আমিও ওলান। সো এখন 12টার সময় আইছইন আমার হাজব্যান্ড কাজ থাকি, আমি তানরে ভাত লইয়া দিরাম। এরে, হুনরায় নি? হ্যাঁ, হুনরাম। আমি আছি তো এখনো কিচেনো। আমার হাজব্যান্ডে শ্বাস ফালাইতা পারো না, সরি গাইস। আমি হাসিনাকে চিনো? এরে? Yeah. শ্বাস ফালাই। আরে, আমি হাসিনাকে চিনো? আসো, আসো। ও, ইয়াল্লা, বেশি দূর আইছো। না, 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 সরি। চাটনি দি, চাটনি দি খাও। It doesn't matter, আরো কমাও। চাটনি খাইবো, don't worry, direct. Okay. আরো কমাই নাও তোমরা, না, প্লিজ। আর কমাই যাইতো না। কেমন? সরি, আর কমাই যাইতো না। Yeah, অত কম খাইতে পারবো না, না, প্লিজ, আরো তোমরা কমাই নাও। আচ্ছা, যখন থাকে আমি খাবো। এরে, তুমি হুনরায় না। আমি হুনরাম। এরে, oh my God. আমি খাইতাম না, তুমি খাইতা না। চাটনি। আমি খাইছি, আমি আগে, তুমি আইবার আগে আমি খাইলিছি। ও ফাটার মাঝে কিতা করি? ফাটার মাঝে ফিসা। ওগুন দিলাই? কিন্তু আমার খাম দিছো কি? ওকে, ফাইন, দাও। দিলাও, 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 ও। আস্তা। But that's too much rice. ওগুন ফুসি লইবায়, ওকে? ওগুন লাগাইয়া খাও। আর কও চাইন মজা অইব নি না কিতা জানি। আত দি, আত দি, না, না, না। আত দি খাইতাম নি? ও, আত দি। আমার আতো ভিক্স লাগাই। ভিক্স লাগাই? Oh, yeah. Yeah. না, মাখাই দিলাইতাম নি। দিলাও, দিলাও, মাখাইয়া। তে মজা পাইবায় কিলা? ও, ডাইরেক্ট খাইলে অইবো, বিসমিল্লাহ। ও। ও, না, মাখাই। I have to try. না, ইলান মজা এরে, পাইবায়। তুমি হুনরায় না। আমি হুনরাম। না, এরাও না, হয় না। খাও। Yeah. আল্লাহ, আমার হাজবেন্ডে কিতা শ্বাস ফালাইতে পারে না আসলে। ই ভাত মজা পাইতায় না, আমি মাখাই দিলাই। বাবা, ভাত না, ওর দরকার একটা। ওইটা সফল গেছে লাগবো, এটা সর্দি যাইবো এখন। বিসমিল্লাহ। Let's go. জাল কিলান অইছে আর মজা কিলান অইছে খুব। দিলাইতাম নি মাখাইয়া? Wow. মাখাইয়া দিলাই, চামচ দি খাইলি ভাই। I can smell everything. এরে হুনরায় নি, এরে নাক দি হুনরাইরাম নি। Yes, wow. Wow. Okay, wicked. ওটা তো লও, আমি মাখাইয়া দিলাই, খাইলি ভাই নে। Wow. ও একবারে ডাইরেক্ট জাল লাগাইলে গিয়া কিতা নাক আর গলা ক্লিয়ার অই যাইবো একবারে তোমার। ইয়া, বেশি ভাত নো? না, ভাত কম। এটা তুমি হুনরায় না। এটা প্রবলেম অই গেছে। তুমি বেশি হুনরায় না। Come on. আমি হুনছি। রাইত 11টা পর্যন্ত আমি অক্সিন করছি খাইবার লাগি, তোমার লাগি। আমি তো আসলে আমার চউখে দি পানি আইছিল তোমার ই হালত দেখিয়া। তুমি হুনরায় না। এটা হুনরায় না। আমি হুনরাম। হ্যাঁ, আচ্ছা দাও। দেখি, দেখি, দেখি। ও, নো, খাও। বিসমিল্লাহ। এটাকে, let go. ও, বাও। Let go. Thank you কইতা না নি আমারে? Thank you, thank you very much. Bye. লো, বিসমিল্লাহ। বাই বলে। আমার চাটনি কিলা হইছে যে, সকলে কও। A little bit more chutney on this one, please, because I can't taste it now. আর চাটনি। ওকে, তারপর। It's because there's lots of rice. মজা, delicious. বেশি মাতাইতাম না, because আমার নাকে যে বলকটা। ও, হ্যাঁ। Oh, brilliant. Oh, yeah. ওটা ফুসো। Alright, alright, cool. Brilliant. ও, খাও। দেখ, it's better now. একবারে ক্লিন হইছে বলে নাক। এটা মনে হয়। ও, খাও। Wow. বিসমিল্লাহ। দেখাই না কত খালি বিসমিল্লাহ কই। ও, তো হইলো, হুনলাম, আমি আমার নিজে নিজে হুনলাম না, দেখো তোমার হইছে। খালি হুনলে না নি? না। ও। হাত ব্লক না। হাত ব্লক হয়ে গেছে নি? ও, ইয়া। Hello, ready? ওকে। বিসমিল্লাহ। খালি বিসমিল্লাহ, খালি বিসমিল্লাহ। এরে, হ্যাঁ? ও যে, কিতা, হে ফিভারর ইনজেকশন যেন একটা। এটা দিতাম ভাই। ওটা দিলাও তুমি তারার লগে মাতিয়া। এটা তুমি বাদে আর কামও করতে পারতায় না, ই 2 মাস। দেখেন। এটা অবস্থা একবারে খারাপ। তোমার মাতর মাঝে আমার চোখে দি পানি ইয়ে হয়। তুমি শ্বাস ফেলাইতে পারো না, কানে হুনরায় না। অঙ্ক পারলাম। ওয়াও। ও খাও। ও। সো গাইজ, আমার হাজবেন্ডে আসলে বালা রিভিউ দিছইন। Thank you so much. নাই, আর নাই, হয়তো খাও। খাও। খাও, খাও, খাও। খাও। সো, আমার প্লেটে বোঝা যায় না, আমি বালা পাইরাম নি, that's how it is, okay? It's unbelievably unreal. তুললাম না। Because, বিসমিল্লাহ। তুলা আজকে যাইতো না, আজকে অবস্থা খারাপ তানোর। ও, মেকআপ লাগাইবে না, no need. মুখ ফুলি গেছে। That's a lot of rice. I could have done with more shutki. Thank you very much. Very delicious. Wow, wow, wow. Oh, Bismillah.